चलो राइड शुरू होता है यहाँ से। अभी नलगुंडा से मैं निकल रहा हूँ। देखो अभी मैं तहज्जुद नमाज अदा किया, फ्रेश हो गया, रेडी हो गया, 4 बज रहे। अभी देखते हैं कितनी देर में हैदराबाद पहुँचते हैं। ओके चलिए राइड, बाय बाय। मीटिंग पॉइंट टॉरस मोटर्स पे पहुंचे हैं। अभी शायद यहाँ से जिपिन ड्राइव पे जाएंगे, वहाँ से हम एलबी स्टेडियम पहुंचेंगे। ओके चलो, स्टे ट्यून्ड विथ एंड ट्रैवलर, थैंक यू। మా బ్రదర్హుడ్ హయాత్ నగర్ నుంచి బంటి రైడర్ కలిసిండో. సో ఇక్కడ నుంచి మేము ఇద్దరం కలిసి టారస్ రైడర్స్కి చేరుకున్నాము. ఫ్రమ్ హియర్ విల్ గో ఫర్ జిప్ అండ్ డ్రైవ్. అక్కడి నుంచి విల్ గో ఫర్ ద డెస్టినేషన్ వాట్ యాక్చువల్లీ టుడే. ఓకే థ్యాంక్ యూ, స్టే ట్యూన్డ్. Okay, finally we reached to our meeting point, Zip and Drive. Oh, Shiva, how are you? Hi. Thank you for your immediate response. Oh. Oh, it was very nice meeting you, Mr. Irfan Bhai, the Dean of Zip and Drive. Translate Ayaz bhai. What you know what it is, right? అన్న సగం మిత్రులకి వెళ్ళి వచ్చిండు. థ్యాంక్ యూ బ్రో. ఇంత వీడియో కవర్ చేసిన ఇర్ఫాన్ భాయ్, లైట్లు మస్తు పెట్టించినావు. తారలు దిగి వచ్చిన వేళ అన్నట్టుంది. ఆ నాగేశ్వరరావు ఇట్లా వస్తుంటాడు చూడు. ఓ డ్యూడ్, హాయ్ డ్యూడ్. హాయ్ షోయబ్ భాయ్. షోయబ్ భాయ్ ఆల్సో ఫ్రమ్ నల్గొండ. బ్రదర్, యువర్ గుడ్ నేమ్? महेंद्र. सेकंड राइड अनुకుంటా మనతో. ఫస్ట్ రైడ్. जिप एंड ड्राइव का नज़ारा देखिए अंदर का. वाह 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 वाह. डीप डिस्कशन डील. హాయ్ క్యా అసలు నువ్వు రావడం చాలా గ్రేట్ తెలుసా. నిజంగా నువ్వు మాకు టైం ఇచ్చినావు అంటే ఇట్స్ రియలీ వీ ఫీల్ వెరీ ప్రౌడ్. వంశీ అన్న వచ్చిండు భాయ్, తెచ్చుకుంటాలే. థ్యాంక్ యూ బ్రో.
సపోర్ట్లు ప్లీజ్. అన్న సపోర్ట్లు అన్న, ఎంకరేజ్ అన్న. మెసేజ్ పెట్టగానే ఎమ్మటి రిజిస్టర్ అయ్యండి అన్న. థ్యాంక్ యూ వెరీ మచ్. ఇట్లానే ఎల్లప్పుడు ఏ రైడ్ ఉన్నా అందించాలి అని ఎప్పుడు ఉండకుండా నువ్వు ఉంటావు వాడు. బ్యాచ్లు పెట్టడం మాకే నేర్పుతున్నాను. రెడీ బాయ్స్ గేట్ నెంబర్ 7 గేట్ 7 ఎంట్రీ గేట్ 7 ఉంది. బాయ్స్ గేట్ 7 సో మనం మంచి రోడ్ రీచ్ అయినాక సింగిల్ లైన్ పాస్ చేయాలి. బైక్ వెళ్ళేంత గ్యాప్ డిస్టెన్స్ మెయింటైన్ చేయాలి. బైక్ ఒక బైక్ వెళ్ళేంత గ్యాప్ మెయింటైన్ చేయండి. అన్వాంటెడ్ హోన్ చేయండి, అన్వాంటెడ్ థ్రాటల్ పెట్టుకోమని ట్రాఫిక్ ఒకవేళ మీ ముందున్న మీ రైడర్ 4 వెళ్ళిపోయినా సిగ్నల్ వెయిట్ చేసి వాట్సాప్లో అంటే ఎంపీ స్టేడియం గేట్ నెంబర్ 7 ఎవరైనా ఒకవేళ మిస్ అయితే గేట్ నెంబర్ 7కి రండి. నేను లంచి లీడ్ చేస్తాము. మార్షల్ తేజ అయాన్
के बाद इधर एक फॉर्म मिल रहा, इसको साइन करिए। ओके, थैंक यू ब्रो, थैंक यू सो मच फॉर हेल्पिंग। हे ड्यूड, इरफान भाई किधर है भाई? इरफान भाई के पट्टे हैं बुके। अरे अनिशा जी, हाय, वालेकुम सलाम, खैरियत? Not. Okay, I was about to compliment. Very beautiful bike. अरे रोक दिया यार, मैं खरी बात है। తీసలో నాన్న
ఒకటి చెప్పిండా ఇది మొత్తం తాగుతా మా నాన్న అడిగి ये हमारा नाश्ता है रोशन भाई ఏం తింటున్నావు नमस्ते ఏం తింటున్నావు क्या कर रहा बोल रहे भाई కిషోర్ రైడర్ మొత్తం అంకితం అయిపోయింది వాళ్ళకి రైడ్ పెట్టాకనే దొబ్బేస్తుంటావు ఐ డోంట్ లైక్ టు మీట్ దీస్ గైస్ అను ఐ డోంట్ వాంట్ టు వీళ్ళందరూ చిన్నపిల్లలు బట్ అప్పుడప్పుడు వస్తూ అన్న ఎంకరేజ్ చేయాలి కదా సో ఓకే థ్యాంక్ యూ డూ సబ్స్క్రైబ్ టు అయాన్ బాయ్ బీచ్ ఫీలింగ్ రావాలి అట్లీస్ట్ వైజాగ్ కాలనీ బీచ్ బీచ్ అంటే చీరాల नाम बोलो नींबू नींबू నింబు నింబు